제가 냉장고를 열어보니 며느리가 한 마리 충격입니다. 아들 부부가 맞벌이를 시작한 뒤부터 저는 종종 반찬을 만들어 보냈습니다. 김치, 장조림, 멸치볶음, 국거리까지 손주들 굶지 말라는 마음 하나였습니다. 며느리는 늘 잘 먹겠다고 했고 저도 그 말이 고마워 더 챙겨 보냈습니다. 그러던 어느 날 아들 집에 들렀다가 냉장고를 열어보게 됐습니다. 제가 보낸 반찬통들이 그대로 쌓여 있었습니다. 순간 마음이 이상했습니다. 그때 며느리가 다가와 냉장고 문을 닫더니 말했습니다. 어머님, 이제 이런 반찬은 그만 보내주세요. 순간 귀를 의심했습니다. 입에 안 맞았니? 며느리는 한숨을 쉬며 말했습니다. 솔직히 냄새도 나고요. 저희는 이런 집 반찬 잘 안 먹어요. 버리는 것도 일이라서요. 그 말을 듣는데 아무 말도 할 수 없었습니다. 손주들 먹이려고 새벽부터 장보고 몇 시간씩 서서 만든 반찬들이었습니다. 고맙다는 말은 바라지도 않았습니다. 그저 냉장고에서 다 썩기 전에 한마디라도 해줬으면 했습니다. 집으로 돌아오는 길에 반찬통보다 마음이 더 무거웠습니다. 사람은 받은 것의 크기보다 그 안에 들어간 마음을 볼 줄 알아야 합니다. 호의를 부담으로 느낄 수는 있습니다. 하지만 정성을 함부로 대하는 순간 관계도 함께 식어버립니다. 니체는 말했습니다. 인간은 가장 자주 받는 것을 가장 빨리 당연하게 여긴다고. 관계는 사랑이 부족해서 끝나는 것이 아니라 익숙해져서 끝나는 경우가 더 많습니다. 고마움이 사라지는 순간 정성은 짐이 되고 호의는 귀찮음이 됩니다. 방금 내용은 책 니체의 초월자 내용입니다.